美国前总统 Trump 就要登去白宫。根据外国媒体路透社的报道，伫咧初五投票线的24点钟内，美国民众伫咧谷歌找移民到加拿大、纽西兰、澳洲这个关键字数量是增加10倍。现主是也有侪移民者伫咧美国甲墨西哥之间的边境，希望伫咧 Trump 就任进前，通申请到庇护入去美国。 美国前总统川普会重返白宫，真侪美国人已经开始找找其他的出口。根据路透社报道，为Google的数据中显示，自美东时间初五投票结束了后的24点钟以来，美国民众首先搬到加拿大的次数一日增加1270%，移民到纽西兰的类似首先也同款超过2000%。另外，想要移民到澳洲的人增加820%。事实上，美国民众这种独联对海外移民的热潮已经是头一摆。 早在2016年，川普拍败希拉蕊时，都有不少美国民众因为对川普的无信任，产生想要选举更大的想法。那安尼，川普高强度的非法移民政见，也互真侪伫美国的非法移民真紧张。特别有2架载有394名非法移民者的航班降落伫瓜地马拉，这寡非法移民大部分拢是伫想要进入美国的时，互拘留伫美墨边境。 Quiero instarlos a que pues cambien las políticas que tienen, ayuden a los migrantes, porque casi el 80% somos latinos y somos los que no que somos los que trabajamos y los que luchamos para que las grandes empresas crezcan más. Y pues gracias a los latinos, los gringos como decimos acá, los estadounidenses tienen sus empresas y nosotros como latinos somos los que más chambeamos, somos los más aguantadores. 初六也有美国的每日上限2500名移民，用行的经过墨西哥南部，准备伫边境申请庇护进入美国。这移民拢毋望会当伫川普入驻白宫进前成功申请庇护。专家有讲，川普上任了后，会赶走至少1000万已经踮伫美国境内的非法移民，佮执行伊进前无完成的美墨边境墙政策。另外，也会更加严格限制庇护申請者，要求因伫第三國提出申請的時，都愛伫第三國等待結果。公視新聞新聞部編譯。